అండ్ మందులు ఎక్కడ పడితే అక్కడ పాడేది, దయచేసి పాడేయద్దు. మొన్న కూడా ఒక బేబీ ఐసీయూలో అడ్మిట్ అయ్యింది. మా కొలీగ్ ఒకళ్ళు అయితే చెప్పారు, అలా బిడ్డ చనిపోతే తల్లి తట్టుకోలేక తల్లి దూకేసేదని. దగ్గుతున్నప్పుడు కంగారుకి వెళ్ళేసి మెడికల్ షాప్కి వెళ్ళేసి మెడిసిన్ తీసేసుకుని, సో హడావుడికి వెళ్ళొద్దు. ఫస్ట్ దగ్గుతుంటే కొంచెం మెచ్చబట్టతో అద్దండి. రీసెంట్గా జరిగిన న్యూస్ గురించి మాట్లాడుకుందాము. కఫ్ సిరప్ వల్ల ఎంతోమంది పిల్లలు చనిపోయారు. మరి డెఫినెట్గా ఈ ఆఫీసర్స్ని గవర్నమెంట్ హెల్త్ మినిస్టర్ గారు జేపీ నడ్డా గారు కానీ ఈవెన్ మోడీ గారు కానీ ఇలాంటి ఆఫీసర్స్ని తీసి పాడేయాలి. పిల్లల లైఫ్లతో ఆడుకునే హక్కు ఎవరికి లేదు. దే ఆర్ క్రిమినల్స్ హూ ఎవర్ ఈస్ డూయింగ్ ఇట్. సో దగ్గు వచ్చేదానికి ఒక్క రీజన్ కాదు, ఇలా మల్టిపుల్ రీజన్స్ ఉంటాయి. ఎస్, కొంతమంది ప్రిస్క్రిప్షన్స్ క్లియర్గా రాయట్లా, పేరెంట్స్ కరెక్ట్గా ఎక్స్ప్లెయిన్ చేయట్లా. ఇందులో మనం కూడా చాలా జాగ్రత్తగా ఉండాలి. వీళ్ళు కావాలని టెస్టులు రాసేస్తారు, వీళ్ళు కావాలని ఇంజెక్షన్స్ చేసేస్తారు. బిగినింగ్ ఏంటి మ్యామ్? ఎప్పటి నుంచి మీరు ఫైట్ చేస్తున్నారు ఓఆర్ఎస్ మీద నుంచి? మీరు చూస్తున్నారు కదా, ఓఆర్ఎస్ గురించి నేను ఎన్నేళ్ళ నుంచి ఫైట్ చేస్తున్నాను. విరోచనాలు వస్తే ఆ ఓఆర్ఎస్ యాపిల్ బొమ్మ తీస్తారు, విరోచనాలు ఎక్కువైపోతాయి, హాస్పిటల్కి వెళ్ళాలన్నా డబ్బులు ఉండవు, పిల్లలు చచ్చిపోతారు. ఇప్పుడు నా చుట్టుపక్కల ఉన్న నా ఫ్రెండ్సే ఫోర్సెప్స్ డెలివరీస్ చేస్తున్నారు అంటున్నారు. అసలు ఏంటి మ్యామ్ ఈ ఫోర్సెప్స్ డెలివరీ? ఇండియాలో మంచి హాస్పిటల్స్లో నువ్వు ఫోర్సెప్స్ చూసుకుంటే లెస్ దెన్ 5% ఉంటాయి. ఆల్మోస్ట్ 60-70% ఫోర్సెప్స్ డెలివరీస్ 50-60% అవుతున్నాయి ఒక 2-3 చోట్ల. సరే చేసావు ఫోర్సెప్స్ డెలివరీ, ఇక్కడ బ్లీడ్ అయింది, లోపల బ్లీడ్ అయింది, నేను ఫోర్సెప్స్ డెలివరీ చేశాను అని రాయట్లే, డాక్యుమెంట్ చేయట్లేదు. ఎందుకంటే రేపు వీళ్ళు కేసు పెడితే ఇప్పుడు ఇంగ్లాండ్లో చూడండి, ఎవరికి ఈ పరిస్థితి రాదు, ఎందుకంటే గవర్నమెంట్ సపోర్ట్స్ సో వెల్. ఇక్కడ హారిబుల్ ఆరోగ్య స్కీములు అన్నీ అవి మంచి స్కీములు, కానీ అవి అలా చేసే బదులు మీరు అంతే ఇది గవర్నమెంట్ హాస్పిటల్స్ని బాగా డెవలప్ చేయండి. గవర్నమెంట్ హాస్పిటల్లో ముఖ్యంగా గబుకుల్లో వీడియోలు తీసేస్తున్నారు, వాళ్ళు ఎందుకు తీస్తున్నారు పాపం వాళ్ళకి తెలియదు, లేదు మేము వీడియోలో కనపడతాం అనుకుంటున్నారు. అంటే ఇంత దౌర్భాగ్యంగా చేయటం ఘోరమ్మ. సో మా మీద ఏలెత్తి చూపేటప్పుడు ముందు కొంచెం ఆలోచించండి. నేను అందరూ మంచాళ్ళం అంటల్లా, ప్రతి వృత్తిలోనూ ఒక 70-88% అందరూ ఒక రకంగా ఉంటాం. అంటే 2 మంచాళ్ళం ఉండము, 2 చెత్తాళ్ళం ఉండం.